เห็นมะระหวานคิดอยากผัดใส่ไข่ ก็มาซอยต่อนโคโลเคเลตามมักไผมักมัน สวยมักต่อนใหญ่ๆ ก็สิซอยต่อนใหญ่ๆ ก็มาลวกน้ำร้อนจัก 2 นาที แล้วก็เอาไปแช่น้ำไว้ หลังจากนั้นมาสวยก็สิมาเตรียมกระเทียม กระเทียมใส่สองหัวพอ สับ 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 สับให้ละเอียดไปเลย แล้วเฮาก็สิเพิ่มโปรตีนด้วยไข่สามฟองพอมื้อนี้ มีหมูสับพร้อม เห็นอยู่ในตู้เย็นหลายมื้อแล้ว เอามาทำกันเลย ใส่กระเทียมลงไป ใส่ไข่ลงไป หลังจากรอ สวยก็สิปรุงเครื่องไว้ก่อน สูตรของไผของมัน สูตรบ่ตายตัวเด้อค่ะพี่น้องจ๋า การทำกับข้าวไม่มีสูตรตายตัว สวยก็สิใส่ผงชูรส ใส่น้ำปลา ใส่รสดี ใส่น้ำมันหอย เกือบลืมน้ำมันหอย ถ้าไม่มีน้ำมันหอยไม่อร่อยนะคะทุกคน แม่นบ่ ทำกันต่อจ้า ได้หมูสับมาก็เอาหมูสับลง คนไปคนมา ให้หมูสับสุกจักหน่อย เฮาก็ใส่ผักลงเลย ลืมไปว่ามื้อนี้มีคะน้ามานำ ไปเปิดพ้อในตู้เย็นคือเก่า แล้วก็มะระหวานที่เราลวกไว้แล้ว ตามด้วยพริกพี่น้อง พริกโดด ใส่พริกโดดเลยมื้อนี้ แล้วก็เครื่องปรุงที่เฮาปรุงไว้แล้ว ลืมไป ลืมใส่ซอสภูเขาทอง ของแซ่บ คนไปคนมา ปิ้นไปปิ้นมา ซิมเบิ่งกันนะสวย เป่าก่อนเด้อ มันสิลวกปาก แซ่บบ่ แซ่บก็ยกโป้ แซ่บ แซ่บก็จัดเสิร์ฟได้เลยจ้า บ่แม่นเมนูผัดมะระใส่ไข่เด้พี่น้อง มีคะน้ามานำ ก็เลยกลายเป็นผัดผักรวม เมนูลดหุ่นว่าซั่น จักสิลดตอนใดจ้า คันกินมื้อละจานปานนี้ แม่นบ่จ้าพี่น้องจ้า ความสุขอยู่ที่ไหน อยู่ที่การกิน